하루 종일 돌아가는 서울에서 오신 분들 박수 드리도록 하겠어요. 장동민 선생님입니다. 계십니다. 힘찬 박수로 맞아주시기 바랍니다. 경상북도 이철우 이사님, 도의회 이수 이사님, 도의회 행정도로복지위원회 권덕식 국민의원님과 그리고 박순봉 부회장과 함께하고 계시고요. 또 성안운동회 도영순 도의회장님, 중앙운동회장님, 정강세 회장님들이 함께 있다고 계십니다. 다시 한번 큰 함성과 박수로 맞아주시기 바랍니다.
행사에 대한 안내를 좀 하겠습니다. 23년째 감사하는 경상북도 산하여행봉사회에서는 가정과 지역사회를 위해서 묵묵히 헌신하면서 이웃사랑과 봉사정신을 실천해온 우리 산하여행봉사자의 공로를 널리 알리면서 모범적인 봉사자에 대한 밝은 격려를 위해 마련이 됐습니다. 지역사회를 애써오신 산하여행봉사자님들을 세상함으로써 또 순간 정신을 널리 알리고 더 많은 도움이 여러분과 함께 나눠보고자 하는 취지로 행사가 진행이 되겠습니다. 경상북도 산하여행봉사회에서 진행을 맡은 아나운서 이부입니다. 반갑습니다. 축하드립니다. 그럼 지금부터 제23회 경상북도 산하여행봉사회상 시상식을 시작하겠습니다. 시청해주신 모든 여러분과 그리고 지도자 여러분 모든 분들께 감사 인사를 드리겠습니다. 먼저 오늘 함께해 주신 내빈 여러분을 소개해 드리겠습니다. 한번 우리 경상북도 이철우 이사님 인사드리겠습니다. 박수 부탁드립니다. 경상북 도의회 김민수 의장님 모셨습니다. 역시 도의회 박순봉 부의장님 인사드리겠습니다. 그리고 도의원님 많이 오셨는데 환영과 함께 소개를 드리고 같이 인사를 청하겠습니다. 도의회 덕신 부위원장님, 또 노성환 의원님, 마승현 의원님, 허진훈 의원님, 그리고 김재환 의원님까지 함께 인사드리겠습니다. 잠시 일어나 주시죠. 역시 장학과 함께 세 분 같이 호명이 드리고 같이 인사를 청하겠습니다. 경상북도 여성단체협의회 박효자 회장님과 생활재단 이영석 대표이사님, 국민대학교 최성철 대대협력처장님 함께 인사드리겠습니다. 다음으로 오늘 행사를 주관하시는 새마을 가족분들입니다. 새마을 지도자 중앙군협회 김정인 회장님 오셨습니다. 제주도에서 오셨어요. 경상북도 새마을회 이상호 회장님 인사드리겠습니다. 역시 자막과 함께 세 분 같이 소개를 드리겠습니다. 새마을 지도자 경상북도 협의회 조성현 회장님과 직장공장 새마을운동 경상북도 협의회 정은미 회장님, 새마을문도 경상북도 지부 김성훈 회장님 세 분 함께 인사드립니다. 고맙습니다. 이분 정말 많은 분들이 오셨는데 저희가 시간 관계상 바로 자막으로 소개를 이어가겠습니다. 화면 함께 보시죠. 시군 새마을 회장님들이시고요. 시군 새마을 협의 회장님들, 시군 새마을 분협 회장님들, 그리고 새마을 도회 회장님 물론까지 소개되고 있습니다. 그다음에 직공장 회장님들이십니다. 여기서 운동회 전남은 운동회장님과 뻥의 우선비 총회장님 오셨고요. 마지막으로 오늘 행사를 주관해 주십니다. 우리 새마을 지도자 경상북도 분협회 도영순 회장님 인사드리겠습니다. 한 말씀 부탁드리겠습니다. 다시 한번 대한민국 함께해주신 모든 분들께 감사드리겠습니다. 이어서 새마을운동을 통해서 우수한 분협의 활동에 앞장서 주신 우수분협회장상 시상 진행하겠습니다. 시상은 김정인 중앙분협회장님이 소개해 주시겠습니다. 무대로 모시겠습니다. 표창장 새마을 지도자 상주시 동문동 분협회 회장 김화수, 귀하는 새마을운동에 대한 열정과 사명감으로 지역사회 발전과 더불어 사는 건강한 사회 구현에 기여해 우수 분협 지도자로 선정되었으므로 이에 표창합니다. 새마을 지도자 중앙분협회장 김정임 축하합니다. 바로 인상 받으시고 촬영하겠습니다. 부탁을 받으시고 잘 잡으십시오. 촬영합니다. 네, 감사합니다. 다음은 여현석 회장님.
도천천 세월 지도자 문경시 문경읍 분여회 회장 요명차 축하합니다. 전달하겠습니다. 사진 촬영하실 때 상장을 펼쳐서 테이블을 앞에 잘 보이게 잡아주시기 바랍니다. 네, 다음은 여영이님. 사진 촬영 조금 신속하게 할게요. 표창장 경산시 하양읍 분여회 세월 지도자 요영희 소중한 내용이 같습니다. 촬영 포즈를 빨리 잡아주셔야지 더 빨리 할 수가 있어요. 고맙습니다. 윤석순님. 도창장 청소년 노년형 분여회 새마을 지도자 윤석순 축하합니다. 대기하시는 분 한 걸음 더 안으로 들어올까요? 대기 위치를 한 걸음 더 안으로 할게요. 정봉영님. 도창장 영덕군 영예민 분여회 새마을 지도자 정봉연 소중한 내용 같습니다. 축하합니다. 더 돌아도 돼요. 미리 돌아가세요. 네, 촬영합니다. 감사합니다. 시상해주신 김정인 중앙부회장님께도 감사 인사드리겠습니다. 고맙습니다. 가운데로 가시면 됩니다. 다음은 외조상 시상입니다. 외조상 시상은 도영순 우리 도부회장님이 수고하시겠습니다. 도영순 회장님? 네, 지금 사진이 가운데로 오시면 됩니다. 우리 아내분이 이렇게 애쓸 수 있도록 늘 배려로 큰 믿어 주신 남편들께 드리는 상이죠. 먼저 황병희님부터 외조상 새마을 지도자 포항시 송도동 분여회 박흥정 부부 황병길 감사합니다. 새마을 지도자 경상북도 분여회 회장 고영순 드립니다. 네, 다음 김성호님. 외조상 경주시 강동군 분여회 김선영 없는 부분 김산오님이십니다. 축하합니다. 이상준이 사진 아직 안 찍었어요. 네, 다음 이상준이 외조상 김천시 부방을 분여회 김말숙 부분 이상주. 이제 잠시 분위기 나네요. 아주 좋아요. 다음 송정우님. 외조상 안동시 서울로 분여회 이오기 부분 성영재 축하합니다. 실장님, 대기 한 걸음 더 땡길게요. 안으로 한 걸음 더 땡길게요. 한 걸음 더 땡깁니다. 외조상 구미시 선두원남도 서영이 부분 수홍수님 축하합니다. 외조상 영주시 문수명 분여회 임준자 부분 황보일 축하합니다. 외조상 영천시 청통령 분여회 한국성 부분 김승태 축하합니다. 네, 다음 분 외조상 상주시 외남면 분여회 김경순 부분 배원용 축하합니다. 네, 다음 개별 꽃다발 나중에 주셔야 돼요. 외조상 문경시 3분면 분여회 백춘자 부분 신삼성 축하합니다. 다음 외조상 경주시 북부동 분여회 백발순 부분 김기현 축하합니다.
외조산 의성군 단촌로 분협회 박명숙 부부 김용우 외조산 청성군 건설을 분협회 김미경 부부 외조산 영덕군 영도로 분협회 안경숙 부부 민창순 영도에 뭔 일이 있습니까? 방송이 아주 다음 외조산 청도군 분협회 김상미 부부 박동순이 네, 감사합니다. 외조산 고령군 다산면 분협회 최선미 부부 이정호님 네, 고맙습니다. 외조산 성주군 외가문 분협회 강영희 부부 박정차장님 축하합니다. 외조산 칠곡군 지천면 분협회 김상미 부부 손남영님 외조산 예천군 동문면 분협회 김옥숙 부부 안상춘님 네, 외조산 마지막이죠. 외조산 고가군 영광면 분협회 정기회 부부 박정수님 축하합니다. 네, 감사하고요. 고용수 노래는 잠시만 더 기다려주시기 바랍니다. 다음은 우수 부녀 대정상입니다. 김태수 회장님부터 진행하겠습니다. 천천히 앞으로 다가오시고 포항의 김태수 회장님부터 해서 울진의 박미란 부장님 순서로 진행을 할게요. 우수상 새마을 지도자 포항시 대리군 부녀회장 김태수 축하합니다. 새마을 지도자 경상군 도부녀회 회장 고용순 드립니다. 네, 다음 김순만 회장님. 우수상 경주시 황호동 부녀회장 김순만 축하합니다. 네, 천천히 오시고 우수상 김천시 대덕면 부녀회장 김여수 축하합니다. 우수상 안동시 강남동 부녀회 지도자 우영남 축하합니다. 우수상 구미시 진미동 부녀회 지도자 오정숙 축하합니다. 네. 우수상 영주시 평원면 부녀회장 강용순 축하합니다. 네. 앞으로 오시고 우수상 영천시 청통면 부녀회장 황복선님 축하합니다. 우수상 의성군 안기면 부녀회 지도자 김명수 축하합니다. 연령군 청기면 부녀회 지도자 이옥자님 축하합니다. 카메라 보시고 네. 우수상 청도군 박흥면 부녀회 지도자 최기영 축하합니다. 고령군 원순문 부녀회 지도자 권정원님 축하합니다. 성주군 성주 부녀회장 서은아 축하합니다. 우수상 칠곡군 석저로 부녀회 지도자 이기영 축하합니다. 네, 다음 예천군 감천면 부녀회장 김명순님 축하합니다. 다음
오화군 법정령 분협회 지도자 신금자님 축하합니다. 네, 마지막 박미란님. 울진군 대화면 분협회 지도자 박미란 축하합니다. 시상해주시는 우리 고영순 회장님께도 감사 인사를 드리겠습니다. 천천히 자리해 주시고요. 다음은 화학봉사상 7분, 노력봉사상 11분, 지금 총 노력봉사상 9분이죠. 시상은 이철우 기사님이 직접 하시겠습니다. 모시겠습니다. 화학봉사상부터 진행하죠. 신양사상, 화학봉사상, 포항시 흡연분협회 신양순, 위원은 평소 표출한 사명감과 봉사정신으로 산업운동 활성화에 기여해 왔으며 특히 생명, 평화, 공동체 실천에 앞장서 도정과 지역사회 발전에 이바지하는 일품으로 표창합니다. 경상북도지사 이철우 축하합니다. 네, 자리하시고 김칠봉님. 화학봉사상 경주시 불국동 분협회 김칠봉 소중한 여러분 같습니다. 네, 다음 정의용님. 화학봉사상 김천시 대신동 분협회 정희영 축하합니다. 화학봉사상 총국은 풍강면 분협회 임수기 축하합니다. 성호원님. 화학봉사상 칠곡군 직천면 분협회 성호원 축하합니다. 화학봉사상 고마군 경정면 분협회 방곡단 축하합니다. 다음은 방순봉님. 화학봉사상 울진군 죽변면 분협회 방순봉 축하합니다. 감사합니다. 다음은 노력봉사상 진행하겠습니다. 노력봉사상 영주시 부천 이동 분협회 김옥희 소속위원 같습니다. 고맙습니다. 김옥희 회장님 식전에처럼 목마른 거가 뽕미차 갖다 주셨어요. 감사합니다. 네, 다음은 장숙자님. 노력봉사상 상주시 함천을 분협회 장숙자 내용 같습니다. 축하합니다. 노력봉사상 경산시 와촌면 분협회 백성배 축하합니다. 노력봉사상 의성군 담빌면 분협회 박내정 축하합니다. 촬영합니다. 카메라 보세요. 예, 고맙습니다. 최경희님. 노력봉사상 청소군 하천면 분협회 최경희 축하합니다. 네, 다음 노력봉사상 영양군 영양을 분협회 김숙희 축하합니다. 다음 표창태 영덕군 영양을 분협회 백진옥 축하합니다. 아주 분위기 좋아요. 노력봉사상 고려군 우병준 분협회 이말자 축하합니다. 네, 다음 노력봉사상 성주군 금수강상면 분협회 박종선 축하합니다. 다음 노력봉사상 예천군 감천면 분협회 권경남 축하합니다.
노력봉사 마지막이고요. 노력봉사상 울릉도 무료회 강용기님 축하합니다. 네, 이어서 지구촌 봉사상 진행할게요. 김용만님. 지구촌 봉사상 영주시 장수민 무료회 김용란 소중한 내용이 났습니다. 네, 다음. 지구촌 봉사상 청소년 학생들 분야회 니에베스토라 축하합니다. 네, 촬영합니다. 감사합니다. 다음은 금년봉사상 진행할게요. 금년봉사상 생활정자 문경시 마성면 무료회 지도자 황정희님 축하합니다. 네, 황정희님은 뒤쪽에 잠시 기다려 주시기 바랍니다. 다음은 자조봉사상이죠. 자조봉사상 안동시 도상면 무료회 지도자 황정숙님 축하합니다. 역시 뒤쪽에 잠시 기다려 주시고요. 덕동봉사상 구미시 상동면 분녀회 지도자 김치란 축하합니다. 역시 잠시 뒤에 기다려 주시고 이제 오늘의 주인공입니다. 새마을교인 봉사상 대상 수상자와 우리 도분녀회 도촌 회장님 함께 올라오셔서 기상 진행해 주시겠습니다. 여러분, 제23회 경상북도 새마을교인 봉사 대상 서회숙 진행합니다. 시상 진행하겠습니다. 영천시 중앙동 분녀회 지도자 서회숙. 그녀는 평소 투철한 사명감과 봉사 정신으로 생활운동 활성화에 기여해 왔으며 특히 생명통화, 공동체 실천의 앞장서 도전과 지역사회 발전에 이바지한 공이 크므로 요청합니다. 경상북도지사 이초를 축하합니다. 그리고 지사님이 왕관을 씌워주시겠습니다. 적당히 옮겨주시면 저희가 잡아드릴게요. 잘못하면 찌르기 때문에. 그리고 서로의 손찌르다님도 미스코리아가 대본 적이 없어가지고 왕관이 굉장히 새로운 상황입니다. 지금. 네, 다음은 도영춘 회장님과 함께 어깨띠를 지사님이 같이 걸어주시겠습니다. 도영춘 회장님이 생활 배치를 전달해 주실 겁니다. 일단 세 분 먼저 한번 사진을 찍을게요. 사진 자리 한번 잡아주십시오. 잠시 정면 봐주시고 왕관이 원래 서울에 생기는 공인 것 같아요. 잘 어울립니다. 일단 세 분 자리 잡으시고 이렇게 찍고 뒤에 분들하고 같이 한번 더 찍을 거예요. 됐습니다. 촬영합니다. 예, 감사합니다. 이제 뒤에 분들도 앞으로 나오시고 우리 서울에서 진행자님 소감 한번 들어볼까요? 마이크를 준비해 드릴게요. 이렇게 큰 상을 주셔서 정말 감사합니다. 이 상은 영천시 분녀 회장님들과 같이 하고 싶습니다. 감사합니다. 예, 감사합니다.
우리 이렇게 해서 5분 사진 한번 더 찍을게요. 짧게 소감을 언급하셨습니다만 그 5만 원가 전해졌으리라 생각됩니다. 뒤쪽에 또 현수막까지 준비해 오셨네. 박수 한번 주세요. 감사합니다. 네, 이제 천천히 자리로 이동해 주시면 되겠습니다. 고맙습니다. 시상해 주신 이철호 지사님과 배우선 회장님께도 감사 인사를 드리겠습니다. 정면으로 천천히 내려가시면 되겠고요. 유인상 대상 주인공이 우리 영천의 서배수님이 받으셨어요. 서배수님의 그 사례를 영상으로 저희가 준비해봤습니다. 화면 함께 보시겠습니다. 저는 부산에서 40년을 살다가 영천으로 들어온 마을 무대로 56이었습니다. 아는 사람 하나 있는 낯선 곳에서 새로운 삶을 시작했습니다. 그러던 2014년 4월 어느 날 시어머니께 전화선이 들려왔습니다. 야야, 지금 형제 아가이가 차를 태워줄 테니까 다방차 줬나? 어머니 손에 붙들어 나가는 앞자리가 저와 새마을 부녀의 첫 만남이었습니다. 그날의 인연은 제 인생을 바꾼 소중한 시간이 되었습니다. 시골에 젊은 바람이 불어왔다며 여러 곳에서 함께하자는 꿈길을 내밀어 주셨지만 저에게는 한 가지 신조가 있었습니다. 여러 곳에 이름을 감추기보다 한 곳이라도 제대로 하자. 그렇게 새마을과 내전 인연을 소중히 지키며 지난 12년 동안 편지를 걸어왔습니다. 제가 이렇게 인사를 주셨던 가장 큰 힘은 바로 가족이었습니다. 새마을 가족이신 시아버님과 시어머니는 늘 저를 응원해 주셨고 남편은 언제나 제 곁에서 묵묵히 함께해 주었습니다. 사랑하는 아들과 딸도 엄마의 봉사를 자랑스럽게 생각하며 응원해 주었습니다. 저희 가족은 가장 훌륭한 가족 생활이었습니다. 그 이후로 가장 기억에 남는 것은 일명 저희 사랑의 담당 봉사입니다. 추운 날씨에도 새마을 가족들과 함께 정성껏 만든 김치를 어려운 이웃들에게 전해드렸습니다. 김치를 받으신 어르신께서 고맙다며 제 손을 잡아주시던 순간 저는 마음 깊은 곳에서 뜨거운 울림을 느꼈습니다. 아, 내가 인천에서 꼭 필요한 사람이 되었구나. 힘들게 겪기 위해 시작한 봉사였지만 돌이켜보면 제가 오히려 더 큰 행복과 기쁨을 받았습니다. 그리고 김철이의 생명의 지도자 교육은 제 생활 인생의 새로운 날개를 달아주었습니다. 현대의 지도자는 인생과 땅과 노력으로 대한민국을 변화시켜온 새마을 운동의 역사의 가치를 배우며 큰 도움을 받았습니다. 전국으로 모인 지도자들의 뜨거운 열정을 보며 저 역시 진정한 새마을 가족이 되었다는 자부심을 느꼈습니다. 이제 저는 단순히 몸으로 봉사하는 것을 넘어 새마을 정신과 가치를 가슴에 품고 실천하는 지도자가 되고 싶습니다. 저는 생각합니다. 그러면 자도 협동이라는 새마을 정신은 결코 멀리 있는 것이 아닙니다. 고려를 앞두고 이웃을 돕고 함께 더 나은 마을을 만들어가는 작은 실천이 바로 진정한 새마을 정신이라고 생각합니다. 이상은 사랑하는 가족과 오직 부모의 고향님과 함께 하고 싶습니다. 함께 나누고 함께 봉사하며 함께 새마을 공동체를 만들어가는 길에 늘 새마을과 함께 하겠습니다. 감사합니다. 아이고, 축하합니다. 해주셨습니다만, 서배수 지도자님은 시부모님, 남편, 본인까지 온 가족이 새마을 지도자분들이세요.
더보다는 여러분 아까 보셨나 모르겠네. 포도밭에서 아까 마지막 인사하셨잖아요. 얼마나 생활 지도자 정신이 투철한지 포도 본다고 생활 지도자 경상북도 도분협회 도영순 회장님의 해외 사례 청구했겠습니다. 큰 박수 모시겠습니다. 이제 생활 분야의 영화 발전을 위해서 늘 애써주고 계시죠. 그리고 자리를 빛내주신 예빈 여러분 반갑습니다. 경상북도 새마을분회회장 도은순입니다. 오늘 제23회 새마을 여인 봉사대상 시상식 및 힐링 콘서트에 바쁘신 중에도 참석해 주신 경북의 새로운 도약을 누리고 계시는 이철호 도지사님 감사합니다. 그리고 영규식 대변인님, 김희수 도의장님, 박순별, 제가 이름을 다 지금 적어 놓으셨는데, 저기 박순범 부회장님 맞는지 모르겠습니다. 네. 행복노동복지위원회 김덕신 부회장님을 비롯한 노승환, 마정현, 허지윤 도의원님, 통합신공항 특별위원회 김재현 부위원장님께도 깊이 감사드립니다. 또한 박혜자 경상북도 여성단체 회의회 회장님, 이현석 새마을재단 대표이사님께도 진심으로 감사드립니다. 늘 새마을 가족의 든든한 버팀목이 되어주시는 김정인 새마을지도자 중앙분야회장님, 이상해 도새마을회장님, 조정현 정원님, 김정환 회장님, 그리고 22개 시군 새마을회장님과 회원 단체장님께도 진심으로 감사 인사를 드립니다. 그리고 오늘 청년연대인 김민수 회장님 함께해 주셔서 진심으로 고맙습니다. 사랑하는 새마을 가족 여러분, 오늘은 보이지 않는 곳에서 이웃을 위해 묵묵히 헌신한 우리 부녀 새마을 지도자들이 오늘의 주인공이십니다. 그동안 수고에 감사드리고 서로를 격려하며 서로의 힘을 얻는 뜻깊은 자리로 마련했습니다. 저는 오늘 이 자리를 빌어 여러분께 꼭 이 말씀을 전해드리고 싶습니다. 여러분이 바로 경북의 힘이고 새마을의 자랑이십니다. 특히 오늘 명예의 대상을 수상하신 영천시 중앙동 분회의 서울식 지도자님 대상 수상을 진심으로 축하드립니다. 3개나 새마을 가족으로 이어오며 한결같이 나눔과 봉사를 몸소 실천해오신 그 발걸음은 우리 모두에게 큰 부담이 되었습니다. 아울러 오늘 수상의 연예를 나누신 모든 분들께 큰 박수를 부탁드리겠습니다. 오늘 행사의 슬로건은 함께 이어온 봉사, 함께 만들어갈 미래입니다. 여러분의 봉사가 경북을 따뜻하게 만들었고 여러분의 헌신이 새마을의 역사를 만들어 왔습니다. 저 또한 앞으로 조심의 마음으로 늘 함께 열심히 최선을 다하도록 하겠습니다. 앞으로도 경상북도 새마을 분회회는 나눔과 봉사의 정신을 이어가며 청년과 소통하고 세대를 잇는 제3세대 새마을운동에도 힘차게 앞장서겠습니다. 끝으로 다시 한번 수상하신 모든 분들께 진심으로 축하드리며 함께해 주신 내빈 여러분들께도 감사드립니다. 여러분들이 자랑스럽고 정말 고맙습니다. 감사합니다. 네, 고맙습니다. 도영순 새마을 지도자 경상북도 분회회장님의 대회사 청해 들었습니다. 네. 다음은 원래 동여사 순서인데 오늘 저 공정 일정이 좀 많이 빠듯해서 지사님과 의장님을 먼저 모시고 말씀을 전해 드릴까 합니다. 양해 좀 부탁드리겠습니다. 우리 이철호 경상북도 지사님 축사 듣겠습니다. 여러분 힘찬 말씀 부탁드리겠습니다. 갑자기 양반이 지사님 먼저 하시면 될 것 같습니다. 여러분 해주셔가지고 다음 시간 일정 때문에
동안 밥을 못 먹어가지고 만나면은 밥 먹었냐 인사제요. 그랬죠 우리는. 아침에 일어나도 아침 먹었느냐, 점심 때 만나도 점심 먹었느냐, 저녁 때 만나 저녁 먹었느냐. 그 인사가 있어요 없어요? 지금 젊은이들은 인사 싹 없어졌어요. 밥 먹었냐 물어보고 밥은 공짜잖아. 다 월급식이잖아 밥. 이 세상이 바뀌었습니다. 왜 바뀌었어요? 왜? 새마을운동을 했기 때문에 바뀐 거예요. 알았죠? 새마을운동은 박정희 대통령께서 한마디로 이야기하면 무슨 운동이라고 했어요? 잘 살기 운동. 잘 살기 운동. 그래서 5,000년 동안 밥만 먹은 민족이었다. 그래서 당군 때부터 만나면 밥 먹었느냐 이게 가장 중요한 일이었는데 그 밥 해결을 하고 음식으로 버리는 게 25조, 음식 쓰레기 처리하는 게 25조가 됩니다. 그런데 북한은 그 1년 내에 돈벌이 했던 게 25조입니다. 우리가 밥 먹고 버리는 것을 야들은 그거를 돈벌이 한다고 하고 있는 거예요 지금. 그러면 북한하고 우리하고 국민성이 똑같아요? 달라요? 똑같죠. 똑같은데 왜 그래 됐느냐? 왜 북한은 아직도 밥을 못 먹냐? 아직도 밥 먹었냐 물어봐야 됩니다. 그거는 세계에서 가장 가난하게 살고 있어요. 왜 그렇겠습니까? 첫째로는 공산주의를 채택하게 된 거예요. 우리는 민주주의, 시장 자본주의, 시장 경제를 채택해가지고 경쟁력을 일으켰고, 그 다음에 걸출한 지도자가 있는 거예요. 누가? 박정희 대통령. 아시겠죠? 박정희 대통령이 계시기 때문에 오늘날 우리가 이렇게 잘 사는 거예요. 그래서 여러분들이 도청에 오면은 우리나라에서 가장 큰 박정희 대통령 동상을 도청 앞에 세워놨는 거 아시죠? 오늘 갈 때 가서 전부 절 한번 하고 참배하고 가야 돼요. 알았죠? 특히 상 받은 분들 참배 한번 하고 가야 돼요. 아까 상 중에서 제가 느낀 거는 우리 때 이름을 외숙이라 서예숙. 왜 예숙이라 지었어요? 외갓집에서 나왔다 외숙이라. 외갓집 딸내미 외갓집 맑은 숫자잖아요. 영수이. 대부분 이름 영수이 할게 포항에도 영수이 있대. 영수이. 신영수이 상 받았잖아요. 네? 영수이. 이게 도영수이, 영수이. 숙이 아니면 영수이. 그래 이름 지었잖아요. 그런데 아까 말자도 있어 말자. 그래서 억울하지 않나. 옛날에 말자로 이름 지었죠. 이름 지어줬는 것도 고마워요. 조선시대는 이름 없었어요. 여자들은. 아시겠습니까? 신사임당 이름이 뭔지 알아요? 신사임당. 우리는 5만원권에 신사임당. 우리 제주도에서 온 중앙회장님 정림씨 신사임당 이름이 뭐예요? 신사임당 이름 아는 사람? 아는 사람 있어요? 예? 뭐 찾아봐도 없어. 찾아보면 이름 은퇴 같은 이름이 없습니다. 없으니까 모르는 게 당연한 게 알았죠? 사임당은 뭐야? 집 이름이에요. 집 이름. 사임대. 동네 이름 이렇게 사임대. 우리 어디서 시집 오면 물 건너서 하다 물 건너댁이라고 하죠. 우리 동네에서 아까 이 서예숙이는 부산댁이에요. 원래는 부산서 만들어버리고 부산댁. 그 동네 옆에 동네 이름 불렀어요. 전부 다. 거기서 시집 왔다 해가지고 조선시대 여성들은 이름이 없었습니다. 그래서 할머니 정조 할머니 제사 지낼 때 뭐라고 써요? 어? 정조 뭐 해놓고 김해 김씨 미람 박씨 이름만 쓰죠. 밑에 이름 없죠. 이름이 없어서 안 쓰는 거야. 그런데 요새 자기 할머니 자기 엄마 돌아가시면 제사 지낼 때 이름 쓰나 안 쓰죠 지금도. 왜 안 쓰나? 옛날에 안 썼다고 안 쓰는데 요새 써야 돼요. 알았죠? 여성시대에 지금은 아까 외조상 받는 거 봤죠? 부인이 새마을회장 하는데 자기는 심부름 잘했다고 외조상 받았잖아요. 외조상 박수 한번 쳐주세요 지금. 그러니까 시대가 바뀌었어요. 우리 아들이 장가를 갔는데 우리 안사도 만나니까 그렇게 하더라고요. 이승하고 요리를 너무 잘합니다. 어디 가서 요리했는데 그대가 자기 처갓집에 가서 요리를 잘해가지고 우리 집에 아버지가 요리하고 우리 며느리는 손잡고 다니고. 알았죠?
시대가 완전히 바뀌었습니다. 알았죠? 그 외조상 당연한 거예요, 지금. 옛날 나이 좀 들었다고 외조상 받는 게 그때는 잘 안 해주는데 잘해줬다 이 말이죠, 저분들은. 앞으로 상담이 아니고 저는 당연합니다. 이러더라고요. 게 알았죠? 지금 세상이 그래 바뀌었어요. 그래서 오늘 새마을 분야회니까 여러분들이 세상을 이끌어 가는데 새로운 세상 만들어야 됩니다. 어떤 세상? 우리나라가 세계적으로 봉사하면서 새마을이 인정받는, 새마을이 이 지구상에서 가난한 나라를 구하는 가장 좋은 운동이라 유엔에서 인정했습니다. 인정했고 문재인 대통령도 새마을 인정 안 하려고 했어요. 왜? 박정희를 싫어하니까 안 하려고 했는데 아시아, 아프리카 가보니까 전부 그 나라 대통령들이 새마을 이야기만 하지 딴 이야기 하나도 안 하는 거예요. 자기가 가서 깜짝 놀랐어요. 그래, 이 새마을 운동은 경북만 하고 있었어요. 도의 새마을, 도지사 방에 새마을기 있는 방은 도지사 경북도에서밖에 없고 새마을 과가 있는 과는 우리 경북도밖에 없습니다. 딴 데는 새마을 개 정도 있으면 잘 있고 보통 없어요. 그런데 우리는 도청에 새마을기 있어요, 없어요? 내 방에 새마을기도 있지만은 태극기 옆에 기 있죠? 이렇게 세안한 데가 없어요. 특히 전라도 가면 이렇게 새마을기 하나도 없어요. 그런데 새마을 지도자들은 제일 많다 하더라고요. 새마을기도 없이 왜 새마을 지도자가 많느냐. 그래서 우리 경북이 새마을 종주도니까 새마을 우리 이상희 회장도 오셨는데 우리 새마을 단체 장님들 다 오셨지만 새마을 분야에서 세상을 완전히 바꾸는, 그래서 우리만 잘 먹고 잘 사는 게 아니고 우리보다 못 사는 나라, 그 나라의 새마을 운동을 더 적극적으로 펼쳐주고 우리가 가서 봉사도 하는, 그래서 새마을 국제 봉사단을 도에서 지금 만들고 있으니까 여러분들도 새마을 국제 봉사단 상을 받고 앞으로 새마을 운동이 노벨상이 되고 그 다음에 새마을 국제 봉사단 열심히 하는 사람도 노벨상 받는 그런 것을 우리 경북에서 만들어야 된다. 아시겠죠? 네. 봉사 열심히 해야 됩니다. 알겠습니까? 새마을 회장님들 정말로 축하드리고 도영준 회장님과 한복 딱 입었는데 앞으로 우리 이상희 회장님하고 우리가 노력해서 도 의장님, 김희수 의장님 새마을 옷을 완전 평상복으로 입고 다닐 수 있도록 내가 안 그래도 자꾸 연구하려고 했는데 이게 새마을 운동 이 조끼 이게 있는 게 아니고 철을 좀 더 좋은 걸 해서 평상복으로 새마을 운동 새마을복을 입고 다닐 수 있도록 제가 얼마 전부터 연구를 하려 했는데 가격이 비싸게 하는데 좀 비싸더라도 함께 노력해서 새마을 여러분들은 새마을 운동 옷이 평상복이 되도록 알았죠? 경북에서 어떤 사람 하십시다. 도영수 회장님 새마을 여성 지도자 여러분 축하합니다. 감사합니다. 제주도 중앙회장님 축하합니다. 감사합니다. 예. 네, 고맙습니다. 이철우 부사님의 축사 처리되었습니다. 와서 고맙습니다. 그 다음 천천히 이동해 주시고요. 좀 까지 제가 진행을 하고 2부에는 또 김승현 님이 진행을 하실 건데 도의회 김희수 의장님, 도의회 행정보건복지위원회 권택신 부 좋습니다. 제주도에서 오셨어요. 경상의 앞장서 도정과 지역 사회 발전에 이바지한 공이 크므로 이에 도청합니다. 경상북도지사 이초루 축하합니다. 그리고 지사님
잠시 정면 봐주시고 예, 감사합니다. 이제 뒤에 분들도 앞으로 나오시고 우리 서회숙 지도자님 영천시 분녀 회장님들과 같이 하고 싶습니다. 열심히 하겠습니다. 감사합니다. 예, 지도자 강정희님 축하합니다. 네, 강도자 황정숙님 축하합니다. 역시 뒤쪽에 잠시 기다려 지도자 김치란 축하합니다. 역시 써본 주세요. 감사합니다. 네, 이제 천천히 자리로 이동해 주시면 됩니다. 역시 소중한 내용 같습니다. 네, 다음. 네, 다음. 네, 다음. 네. 촬영합니다. 촬영하겠습니다. 부탁을 받으시고. 네, 감사합니다. 다음은 여병자 회장님. 황정부군 황병일. 감사합니다. 새마을 지도자 경상북도 분협회 회장 고영순 드립니다. 네, 다음 김성호님. 고맙습니다. 감사합니다. 똑같은데 왜 그래 됐느냐? 왜 북한은 아직도 밥을 못 먹냐? 아직도 밥 먹었냐 물어봐야 됩니다. 그거는 세계에서 가장 가난하게 물어야잖아. 옛날에 말타는 이렇게 했죠. 이름 지정하고 조선 때는 이름 없었어요. 없어서 모르게 당연하게 알았죠. 사임당은 뭐야? 지지력이에요. 지지력. 때 그 동네 옆에 동네 이름 불러서 있습니다. 보수 시시 갔다 해가지고 제사질 때 이름 쓰나 안 쓰지 지금도 왜 안 쓰나? 옛날에 안 쓰자. 저분들은 앞으로 산감이 아니고 저는 당연한 기다 이래 되는 거 알았죠. 지금 그래서 우리 경북이 새마을 정주도니까 새마을 우리 이상희 회장도 오셨는데 우리 새마을 단체 장병들 다 오셨지만 새마을 부대에서 세상을 완전히 바꾸는, 그래서 우리만 잘 먹고 잘 사는 게 아니고 우리보다 못 사는 나라, 그 나라의 새마을 운동을 더 적극적으로 펼쳐주고 우리가 가서 봉사도 하는, 그래서 새마을 운동이 쫓기게 있는 게 아니고 철을 좀 더 좋은 걸 해서 경상북으로 사진 찍어주시겠어요? 중간에 포토라인 좀 같이. 앉아주세요 앞에. 예. 스마트폰 뒤로 가셔야 됩니다. 뒤통수 나온답니다. 3, 2, 1 밝혀주세요. 봉사의 등불 경북을 밝힙니다. 함께 이어온 봉사, 함께 만들어갈 미래. 봉사의 등불로 경북을 밝히는 여러분이 바로 경북의 힘입니다. 뿌듯한 표정을 하고 웃어주시고 흐뭇하게. 네, 경상북도 새마을. 네, 한 번 더.